오 마이 갓. 저쪽으로. 아빠. 저 춤추는 그 처음인지. 찬영이가 요즘엔 좀 더 심하게 코를 골기 시작해가지고. 오늘 나오신 김에 네네. 멤버들이 함께 또 무대를 한번 좀, 그래요? 한번 박수로 한번. 예. 자, 한번 부탁을 좀 드릴게요. 예. 오 마이 갓. 저쪽으로. 신기하다. 아빠. 저 춤추는 그 처음인지. 진짜? 춤추는 그. 우리 저 찬영이 아버님도 직접 보시는 건 처음이죠? 좀 전에 예. 리허설 할 때. 리허설 때 처음 인사했는데 마치 산에서 되게 예쁜 그 사슴들을 만난 것 같은. 다들 이렇게 다 멋있어. 아, 좋겠다. 아. 노래가 엄청 세는데. 팝이야, 팝. 멋있었어요. 약간 형 동생 약간 위아래 여쭤볼게요. 있으니까 위아래. 숙소 분위기 어때요, 지금? 위아래 있어요. 위아래는 있어요. 그 안에선 있죠? 네, 안 보이는 그런 게 있어요. 찬영이가 요즘엔 좀 더 심하게 코를 골기 시작해가지고. 미안. 지금 저기 우리 아버님께서 미안하다고 아낌없이 주는 아버지가 미안하다고. 유일하게 같이 방을 써요. 우리 소희가. 우리 소희 씨. 그 방법이 있기는 해요. 뭐요? 그 코 고는 분의 그 호흡을 같이 따라하면 이게 할 때 나도 숨을 들이키고 후루룩 할 때 같이 하면 그 정도는 아닌 것 같아요. 그 정도는 아니에요. 그 정도는 아닙니다. 또 여기 땀을. 그리고 아니 보이니까. 우리 또 다른 멤버들, 우리 어머님 아버지께서도 아이고 내 아들도 땀 흘리는데, 아이고 내 아들도 저기 가서 땀 좀 닦아줘야 되는데. 라고 맞아요. 생각하실 수 있어요. 죄송합니다. 아이고, 다 그런 마음으로, 그죠?